สวัสดีค่ะ สาวอีสานบ้านทุ่งเนาะค่ะ หายหน้าหายตากันไปโดนเติบเลย มื้อนี้เนาะค่ะ แกงหน่อไม้ แกงหน่อไม้สด น้องชมพู่เพิ่นเอามาฝาก แกงใส่บักแข้งกับบักบวบ แซ่บนัวหลาย หน่อไม้สดค่ะ มื้อนี้เบิ่งคลิปที่เฮาแกงแล้วก่อน เดี๋ยวมื้อหลังเดี๋ยวสิเอาหน่อไม้สดมาเฮ็ดวิธีทำแกงสู่กันกินเนาะค่ะ นี่มื้อนี้ แต่ว่าแกงแล้วเด้ มื้อนี้ก็พร้อมเสิร์ฟกันแล้วล่ะค่ะ มาค่ะ มากินแกงหน่อไม้ แกงสด แกงหน่อไม้สดนำกัน